చాలా మంది తల్లిదండ్రులు మొదటి 5 సంవత్సరాలు వచ్చే పిల్లల్లో పెళ్లి కూతురులను చూసి ఇది ఆస్తమా అని చాలా మంది అనుకుంటారు. సార్ మా అబ్బాయికి ఆస్తమా ఉంది. మేమేం చేయమంటారు అని అడుగుతుంటారు. సాధారణంగా 5 సంవత్సరాలలోపు పిల్లల్లో వచ్చే పెళ్లి కూతలు ఎక్కువగా కారణం వచ్చేసి వైరల్ ఇన్ఫెక్షన్స్. వైరల్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ ఇస్ ద మోస్ట్ కామన్ కాజ్ ఫర్ వీజ్ ఇన్ అండర్ 5 చిల్డ్రన్స్. ఉదాహరణకు సంవత్సరంలో పిల్లల్లో బ్రాంకలైటిస్, ఇట్ ఈస్ అక్యూట్ వైరల్ లోవర్ రెస్పిరేటరీ ఇన్ఫెక్షన్. స్మాలర్ అంటే చాలా సన్నపాటి ఊపిరి వెళ్ళే గొట్టాలు మూసుకుపోవడం వల్ల ఒక మ్యూజికల్ సౌండ్స్ అనేటివి వస్తాయి. వాటిని పిల్లి కూతలు అంటారు. ఇవి పిల్లల్లో పిల్లి కూతలు ఒకసారి వస్తే పెద్ద ప్రమాదకరమేం కాదు. కొంతమంది పిల్లల్లో ఎక్కువ సార్లు అంటే రికరెంట్ వీజింగ్ అంటాం. రికరెంటింగ్ వీజింగ్ ఉన్నట్లయితే వారిని బ్రాంకియల్ ఆస్తమా వచ్చిందంటే ఎట్లా చెప్పవచ్చు. దీనికి ప్రాబబిలిటీ అంటే కంపల్సరీ పిల్లల్లో బ్రాంకియల్ ఆస్తమా రావచ్చు అని నిర్ధారణ చేయలేము, కానీ కొన్ని లక్షణాల ద్వారా బ్రాంకియల్ ఆస్తమా రావచ్చు అని చెప్పవచ్చు.